ఇప్పుడు ఓమా, ఎల్లిపాయలు, కొంచెం ఉప్పు, కొంచెం పసుపు వేసి కొంచెం మిక్సీ పట్టుకోవాలి. 2 చుట్లు ఇట్లా దింపి మిక్సీ పట్టుకొని దాన్ని వేడి నీళ్ళతోటైనా వేసుకోవచ్చు, చల్ల నీళ్ళతోటైనా వేసుకోవచ్చు. నైట్ వేసుకొని పరిగడుపున వేసుకోవాలి, నైట్ వేసుకోవాలి. వేసుకుంటే నొప్పులు, దగ్గు, సర్ది అన్నీ తక్కువ అవుతాయి. ఓకే. ఇప్పుడు మిక్సీ పడుతున్నావు. మెత్తగా పడతావా అని మామూలుగానా? మామూలుగా పడతా. పచ్చపచ్చగా చేసుకొని 1 స్పూను అంతే, ఇంతనే వేసుకోవాలి. చూపియట్లే ఫోటో తెచ్చి. ఇంతనే వేసుకోవాలి, ఎక్కువ కూడా వేసుకోవద్దు. ఇంత వేసుకుంటే సరిపోతాయి. 3 రోజులు వేసుకుంటే అన్నీ తక్కువ అయిపోతాయి. మోషన్స్ కూడా ఫ్రీ ఉంటాయి. మోషన్స్ ఫ్రీ ఉంటుంది. కడుపు ఉబ్బరము, మళ్ళీ నొప్పులు, దగ్గు, సర్ది అన్నిటికీ ఉపయోగిస్తుంది. థ్యాంక్స్ అమ్మా. అది ఎన్ని రోజుల వరకు ఉంటుంది మంచిగా? ఇది 15 రోజులైనా ఉంటుంది ఇట్లా చేసి పెట్టుకుంటే. 3 రోజులు కంటిన్యూగా వేసుకోవాలి. రోజు నైట్ పంటప్పుడు, తిన్నాక పంటప్పుడు. అరిచేతులు ఉంటుందంతా 1 టీ స్పూన్ వేసుకుంటే సరిపోతుంది. నేను వేసేసుకుంటుంది.